ป้กินคนเมืองเฮา ถ้าหากเฮ็ดได้ สาม ปีนี้เป็นปีอันคึกตาไตเฮาค่ะ คนซึ่งเฮาค่ะ เฮาค่ะหลูฮู้ปีนี้เป็นปีอันคึกตาไตเฮาค่ะ มันคึกจั่งหื้อล่ะ เตหลีฮะ เตต้าฮะไหน ก็เตเป็นคักแห่งคักหนึ่งค่ะ ก็เป็นทางไหน ม่านเขาอันตึกจันไว้หมายมีตาซึ่งเมืองนั้น ตาได้อุบเปิงซึ่งเมืองนั้น ปีนี้เขาเตเลือกคนค่ะ เลือกคนตางโตมันให้ตาได้หยิบเปิงเขานั่นเสีย กุมกำขึ้นเหนือคนเมืองนั้น เขาเตเลือก อันเขาเตเลือกได้ เขาทำมาเฮ็ดหือ ก็ได้ทำมาซุ่มกึ๊ดซึกนะ อันกึ๊ดซึกต่อเขานั่น เตเจ้าเอาลายช่อเสียในเจ้าวางกองฮะ ให้อับกองให้อ่ะ ก้อยกะความลาเต้มว่าอับกอง ลายลาเต้ ลายเฮ็ดเต้ซ้ำเป็นอะ เฮ็ดซึกแกดเขเหรียญเลน ซึกเป้าวานเนี่ยเหีย ปีทุสิตว่านั่นเหีย เตแลกลายเป็นเส้นนั่นเหีย เตเอาใครอ่ะ เตเอากอง เอาคนค่ะ เอากองก็เหมือนกัน เตเอาปลาคนใครอ่ะ เตย่าตับใครอ่ะ เพราะปีนี้ก็เปิ้นมันเป็นปีมันขึ้นมาในเก่าค้าละในเป็นเท่าไหร่ ทั้งเสื้อว่าในอันกึ๊ดซึ่งในมันทำกูเจ้าคือในก้อยมันปลาไตอะไรเก่าเขาว่ามันคึกตาไตเฮา พี่น้องตับซึกซึ่งไตปอดห้องในเป็นคนจุ่มกึ๊ดซึ่งไว้จุ่มหนึ่ง เขาเจ้าก็เลยขันตั้งม่านเขาเต็กเงียนเสีย เฮ็ดซึกใต้แหลนเลน อันนั้นก็เฮ็ดซึกเป้าวานเนี่ย เฮ็ดปีทุสิตเนี่ย กำกินเขามาให้ไหน เจ้าเขาเฮ็ด เขาเตเฮ็ดฮะ เฮ็ดฮะ เนี่ย กำพองก็ตกลงเฮ็ดแล้ว กำพองก็ไปตกลง ก็เปิ้นซึ่งไหนแหละ เฮาคาหลงพังเต๊ๆ ในเฮาคาอันตึกซึกอยู่ในก็ อันเฮาคาแตกๆ แรงๆ ให้เฮาคากึ๊ดซึกเสีย เฮาคาตึกอยู่ในก็ ย่านสู่ก็ย่าเฮามาอยู่ตาสิ เหมือนเจ้าน่ะ มาย่าให้เฮาคาแตก เหมือนเจ้าน่ะจอมเมืองจืนฮื้อนะ จากอ่ะเจ้าไหน เหลือเสียนั่นเขาปล่อยก้นเสีย เขามาปล่อยก้นกล้าเขามา ปล่อยก้นเมืองเสียเขามาให้มาย่า มาชนตุม ผู้มีจั้นเฮา คนเฮ็ดการในตับซึ่งเฮานี่ มีอยู่ตั้งนาน อันนั้นเฮาคาหลบพังไว้เต๊ๆ เพราะคำพังในการลุกขึ้นเฮาคาเนี่ย ตีหมดหายไปแล้ว สีในเฮาคาหลบเมตับ เฮาคาหลบเมตับใน เฮาคาหลบเมตับ เฮาคาหลบเมมุงคามัน หลบเมก่ออุ่นมันในนั่น เป็นหางผางมัน เปิงนอกมันละ อันเฮาคาหลบเมเต๊ๆ ใน เฮาคาหลบเมตับเปิงลักหมายเฮา ตับเปิงลักหมายมีอะ ซึกเฮาหลบไหลจอม ว่าเฮาคาเฮ็ดแล้วเฮาคาจอม เหมือนอันเฮาคาเอามือแต้มให้ตีนถูนี่ เฮาคาเฮ็ดไว้เมียวหนึ่ง แต้มไว้เมียวหนึ่ง เฮาคาซ้ำเฮ็ดเมียวหนึ่งนี่ ข้อยังอันอันเฮาคาคาไรใครเป็นนั่น เป็นนรกไงอะ เหมือนอันเฮาคานอนผันเด้ เมื่อนอนผันได้เป็นเต้เป็นว่าเพิ่นลุกมากำหาตัวอีสังก็มันยาว เป็นเต้เป็นตัวนั้นค่ะ สองนะ เฮาหลบฮู้ตั้งขึ้นใหญ่ หลบหาตั้งขึ้นใหญ่ ซึ่งเฮาคาในเฮาคาหลบหา ก้อต่อก้อเฮาหลบหาตั้งขึ้นใหญ่ เฮาการเมืองการศึก เฮาคาหลบหาตั้งขึ้นใหญ่ ว่าเฮาคาค้าน ว่าเฮาคาเอิ้นเมื่อไหร่ เฮาคาเตหาตั้งขึ้นใหญ่ มีเนี่ยก็ เหมือนเจ้าหนังคนซึ่งเฮาคาเหล่เมาเหล้าต้มกลางกิ่วนะ ตัวละเยอะมากเฮ็ดไหนก็เมาเหล้าเห มีอยู่ต้มกลางกิ่วล้มๆ ทูๆ เนี่ย เตเฮ็ดหือเอาเมืองอะ เอาเมืองเฮ็ดหือก็เอาไร แต่ว่าซึกใครตึกซมซึกเฮาคาตั้งเส ให้พังค่ะ ให้อ่อนกันพังอีกนึง ก็ในข้อที่เจ็ดครับ ส่งถึงก้อหันเฮาเขา ในตับซึกซึ่งไตปอดห้อง หนึ่งใน วันไตลุกขึ้นอันสู่เจ้าเฮ็ดปางมากูปีๆ นั่น เฮ็ดปอยมานั่น ถึงมาแทงแล้ว สู่เจ้าเฮ็ดแทงห้า แต่เฮ็ดหรือห้ามเฮ็ดห้า นั่นให้ใครถามด้วย สองให้ อย่าไปว่นปอด ว่นตัวให้มันกว้างๆ อย่าไปตัวส่วนตัวไว้ อย่าไปตัวเฮือนเก่า ลูกเก่า เมียเก่า กาเก่าไว้ อย่าไปตัว ให้ตัวปาดซื้อเครื่องเลยวันเมืองตั้งเสียง เขาตุยอนจะไหน ก็ได้ เนื้อ ซุ่มกึ๊ดซึกไหน ก้นเมืองแลสัง ย่านสู่แลสัง หันผิดไว้อยู่ เมื่อไปแต๊บต้านได้หันผิดไว้อยู่แล้ว หันผิดไว้เจ้าหือลาเนี่ย เขาได้เอาไม้กุ้ยออกก็คำกว่า คำตึกซึกไล่ คำเข้าเถินไล่เนี่ย เปิ้นได้หันเจ้านั้น ในตั้งหันเปิ้น เขาให้ตัวอย่างเหมือนหนังว่า ก็หันเฮาเขา อันในตับเซิ่งเซิงใต้ ให้อันเปิ้นหันนั่น ให้อันเปิ้นถางนั่น ให้มันผิดเถอะ ก็ขาใครตึกย้อนจั่งไหน อ้อ อัน ความตึกซนตางโต กองสีเอาขึ้นเซิงใต้ ก็ปอกกำ 52 ใน เขาเลยตางโตลัดไหน มีกันได้ไง หมดครับ เอาค่ะ มาชมเฮา สืบต่อไปเนอะ เข้ามาจากที่ 12 พี่น้องถือ พี่น้องแขกเจ้าคือแหละ พี่น้องแขกถือมือ หมอกลาดข้อความแหละ อ่านดิกตังซึ่ง นั่นในตอนที่ 9 พี่น้องแขกเจ้าคือ ในเมืองเซิงใต้ หมอกลาดข้อความ ตอนข้า พี่น้องแขกตังซึ่งมือ หมอกลาดข้อความเนี่ย ตอน 9 เฮาค่ะ พี่น้องแขกเจ้าคือ ในเมืองเซิงใต้ หมอกลาดข้อความนะครับ เอาการสืบต่อกันนะ ตอนข้า พี่น้องแขกซึ่งเมืองหมอกลาดข้อความในกรณีไปมี สุดีเขา ผู้ขับปาง ตัวเขา ในปางปอยวันมื้อนี้เส เขาเสอ่านปันดิกตังซึ่ง อัน พี่น้องอุ้ยเหลียวค่ะส่งมานะครับ ကြွရောက်လာကြသော ဧည့်သည်တော်များအားလုံး မင်္ဂလာပါခင်ဗျာ။ 52 နှစ်မြောက် ရှမ်းပြည်အမျိုးသားများ တော်လှန်ရေးနေ့သို့ တော်လှန်ရေးနေ့နှင့် 10 နှစ်မြောက် ရှမ်းပြည်တော်လှန်ရေး ရှမ်းပြည်ပြန်လည်ထူထောင်ရေးကောင်စီ ဖွဲ့စည်းတည်ထောင်ခြင်းနေ့မှာ ကရင်နီအမျိုးသားတိုးတက်ရေးပါတီမှ ပေးပို့သော သဝဏ်လွှာအား ဖတ်ကြားပေးသွားမှာဖြစ်ပါတယ်။ ကရင်နီအမျိုးသားတိုးတက်ရေးပါတီ ဗဟိုဌာနချုပ် ရှမ်းပြည်အမျိုးသားခုခံတော်လှန်ရေးနေ့သို့ ပေးပို့သော ကရင်နီအမျိုးသားတိုးတက်ရေးပါတီ၏ သဝဏ်လွှာ။ ချစ်ကြည်လေးစားအပ်ပါသော ရှမ်းပြည်အမျိုးသားခေါင်းဆောင်များ၊ တပ်မှူးတပ်သားများနှင့် အမျိုးသားပြည်သူပေါင်းတို့၊ ယနေ့ကျင်းပပြုလုပ်သော 52 နှစ်မြောက် ရှမ်းပြည်အမျိုးသားခုခံတော်လှန်ရေးနေ့ အခါသမယတွင် ကျန်းမာသုခအပေါင်းနှင့် ပြည့်ဝပြီး စုစည်းညီညွတ်စွာဖြင့် အနာဂတ်ရှမ်းပြည်သစ်ဆီသို့ အခါမနှေး တက်လှမ်းနိုင်ကြပါစေကြောင်း ဦးစွာ ဆုမွန်မေတ္တာပို့သအပ်ပါသည်။ ရှမ်းပြည်အမျိုးသားများသည် သမိုင်းအစဉ်အလာအရ ကြီးမြတ်ခဲ့သော အမျိုးသားတစ်ရပ်ဖြစ်ပြီး ကျယ်ပြန့်သောနိုင်ငံတော်ကြီးအဖြစ် တစ်ချိန်က ကိုယ့်ထီးကိုယ့်နန်းဖြင့် စော်ဘွားများအဆက်ဆက်၏ အုပ်ချုပ်မှုအောက်၌ ဂုဏ်သိက္ခာရှိရှိ ရပ်တည်ရှင်သန်လာခဲ့ကြောင်း ရှမ်းပြည်သမိုင်းမှတ်တမ်းများက အထင်အရှားဖော်ပြခဲ့ပါသည်။ သို့သော် ဗမာပြည်မှ အင်္ဂလိပ်ကျွန်ပြုမှုအောက် လွတ်မြောက်ပြီး လွတ်လပ်ရေးရရှိလာချိန်မှစ၍ အခြားသော ဗမာမဟုတ်သည့် တိုင်းရင်းသားများနှင့်အတူ ရှမ်းအမျိုးသားများသည် နယ်ချဲ့မဟာဗမာလူမျိုးတို့၏ အနိုင်ထက်ပြုကျင့်မှုနှင့် ကျူးကျော်တိုက်ခိုက်သိမ်းပိုက်ခြင်းခံရရာမှ ရရာလက်နက်စွဲကိုင်ရင်း နယ်ချဲ့များကို အားမတန်မာန်လျှော့ခြင်းအလျဉ်းမရှိဘဲ တဗိုလ်တက်တဗိုလ်ဆင်း ခုခံတော်လှန်ရေးဆင်နွှဲလာသည်မှာ ယနေ့အခါသမယတိုင်ပင်ဖြစ်ပါသည်။ ဤခုခံတော်လှန်ရေးခရီးတစ်လျှောက်လုံး အသက်သွေးချွေး ပေးဆပ်ခဲ့ကြရသည်မှာ မရေမတွက်နိုင်သော ရှမ်းခေါင်းဆောင်များ၊ ရှမ်းပြည်သူ